우리 여기서 잘까 보름달이 보름달이 환한 환한 여름밤 여름밤 어머니는 차가운 신장로 신장로 바닥에 누워 어린 딸에게 어린 딸에게 속삭였다 속삭였다 우리 여기서 잘까 우리 여기서 잘까. 시체처럼 누워 있는 그녀 시체처럼 누워 있는 그녀 둥그런 몸뚱이 위에 달빛이 가득했다 가득했다 살랑거리는 살랑거리는 바람에 바람에 배꽃같이 배꽃 배꽃 아 배꽃같이 하얀 하얀 옥디쉬 움직여 옥디쉬 움직여 아직 살아있구나 아직 살아있구나 그래 그래. 차가 지나가지는 않았어. 차가 지나가지는 않았어. 엄마 일어나. 엄마 일어나. 여기서 잠자기 무서워. 여기서 잠자기 무서워. 멀리 기차만큼 긴 트럭 불빛이 긴 트럭 불빛이 보이면 보이면 어떡하지 어떡하지 난 생 처음 느끼는 난 생 처음 느끼는 벼랑끝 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 같이 벼랑끝 같이 죽어야 하나 죽어야 하나 아니 아니. 잠들어야 하나. 잠들어야 하나 순간 순간 귀신처럼 귀신처럼 부수서 일어난 어머니 부수서 일어난 어머니 나를 안고 나를 안고 어두운 어두운 집안으로 들어갔다 집안으로 들어갔다. 50년 전 외진 포천 시골 도로에 밤을 두 여자는 더 이상 꺼내지 않고 침묵했다. 이제 많은 시간을. 이제 많은 시간을. 내려놓은 어머니. 내려놓은 어머니. 기억나세요. 기억나세요. 아니 기억나지 않는다. 아니 기억나지 않는다. 나는 나는. 몹시도 무서웠는데. 몹시도 무서웠는데. 죽을까 봐. 죽을까 봐. 당신을 잃어버릴까. 당신을 잃어버릴까. 당신을 잃어버릴까 봐. 같이 잠이 될까 봐. 같이 잠이 될까 봐서. 달빛이 숨이. 숨지 않기를. 달빛이 숨지 않기를. 트럭 불빛이. 트럭 불빛이. 다가오지 않기를. 다가오지 않기를. 간절히 기도했는데요 침묵했는데요 자꾸 생각이 나던데요 기억을 하지 못하는 어머니 어린 딸을 위해 지금까지 시간을 지었는지 다시 말해서 후천 외진 길을 가다가